유익한 건강 정보를 오늘의 건강일지에서 알려드리겠습니다. 기침, 그냥 참다 보면 괜찮아질 거라 생각하시나요? 하지만 기침은 몸이 보내는 가장 강한 경고 중 하나입니다. 특히 오래가는 기침은 절대 가볍게 볼 신호가 아닙니다. 기침은 폐와 기관지가 문제가 생겼을 때 가장 먼저 밖으로 보내는 SOS 신호입니다. 그래서 기침의 유형을 보면 의심할 수 있는 병이 달라집니다. 먼저 마른 기침이 2주에서 3주 이상 계속된다면 단순 감기보다는 기관지염, 천식, 초기 폐질환을 의심해 볼 수 있습니다. 두 번째, 가래가 많은 기침, 특히 노랗거나 초록색 가래가 계속 나온다면 기관지염이나 폐렴 같은 감염성 질환 가능성이 있습니다. 세 번째, 기침할 때 피가 섞인 가래가 나온다면 양이 적어도 절대 그냥 넘기면 안 됩니다. 폐결핵, 폐암 같은 중요한 질환의 신호일 수 있습니다. 네 번째, 밤이나 새벽에 유독 심해지는 기침은 천식이나 역류성 식도염을 의심해 볼 수 있습니다. 다섯 번째, 기침과 함께 숨이 차고 가슴이 답답하다면 폐기능 저하, 만성 폐질환, 심장질환과도 연관될 수 있습니다. 기침은 증상이 아니라 몸이 보내는 정보입니다. 이 중 하나라도 해당된다면 미루지 말고 검사를 고려하세요. 이 정보가 유익했다면 지금 화면을 빠르게 2번 눌러주세요.